도훈이 형 내일 못 일어나는 거 아니죠? 안 일어날 거야? 장작 안 펴봤으면 다칠 텐데. 그치. 장갑 끼고 하고. 네. 펼 줄 알아? 이거 정확하게. 불안한데. 불안한데. 다칠 텐데. 보여줘. 그렇지. 이거, 야. 이거, 야. 장작패라 그랬더니 벽돌을 패. 아, 벽돌 약하네. 어떻게? 아 여기 여기라고요? 아, 벽돌이 너무 약해서. 얘 봐요. 아, 벽돌이 너무 약해서. 얘 봐요. 아, 벽돌. 벽돌을 부시고 있어. 아, 벽돌이 약해. 형. 진짜 신기하다. 어떻게 괜찮겠죠? 아, 손 제가 할게요. 땅에다 땅에다 할까요, 그냥? 땅에다. 벽돌 깨지겠다. 그렇지. 멋있게. 그렇지. 다 쪼개놨네. 반은 장작 펼만하냐? 네? 펼만해? 힘들지? 머리 나갔어요. 그거만 하고. 네. 왜 그래? 내가 이걸 닦으면서 상상을 했어. 저거 날라올 것 같지? 진짜로? 근데 진짜 날라온다. 아니, 너희 잘못은 아니야. 아니요, 제 잘못이에요. 왜 여기 서 있었을까, 내가? 하는 사람이 그렇게. 아니야. 네가 이거 하고 있어. 내가 여기로 오면 안 되는 거야. 아니, 내가 제가 잘못했어요. 형님, 쉬세요. 제가 다 할게. 제가 다 하겠습니다. 제가 다 하겠습니다. 제가 다 하겠습니다. 그럼 그럴까? 제가 다 하겠습니다. 아, 선생님 죄송합니다. 해치지 않았잖아. 내일은 동규 시키지 마.